އަދި މާބަނޑު އަންހެނުންނަށް ރޯދަ ދޫކޮށްލެވިދާނެ ހާލަތެއްގަ. ބަނޑުބޮޑުވުމަކީ، މާބަނޑުވުމަކީ އެކި މީހުން އެކި ވަރަށް ބަލިވާ ކަމެއް. އެހެންވީމަ، މާބަނޑު އަންހެނުންނަށް ރޯދަ ދޫކޮށްލުން ހުއްދަ ހާލަތެއް އެބަ އާދޭ. އެއް ހާލަތަކީ، މާބަނޑު މީހާ މާބަނޑުވުމުގެ ސަބަބުން އެ މީހާ، އެ މާނަޔަކީ މަންމަޔަށް ގެއްލުންވާ ކަހަލަ ހާލަތަކަށް ދިއުން. މަންމަޔަށް ގެއްލުންވަންޏާ އޭނަ ރޯދަ ދޫކޮށްލެވޭނެ. އެއީ ބަލިމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޯދަ ދޫކޮށްލުމުގެ ހުއްދަ ދެއްވާފަ ވަނީ. ހަމަ އެގޮތަށް މި މާބަނޑު އަންހެނާގެ، މާބަނޑު މީހާގެ ބަނޑުގައިވާ ދަރިފުޅަށް ގެއްލުން ވެދާނެ ކަމުގެ ބިރު އޮންނަ ހާލަތުގަވެސް މި ރޯދަ ދޫކޮށްލެވޭނެ. މަންމަޔަށް ކުޅަދާނަ ރޯދަ ހިފަން. މަންމަޔަކަށް އެއްވެސް އުނދަގުލެއް އެއްވެސް މައްސަލައެއް ނުޖެހޭ ރޯދަ ހިފުމުގަ. ނަމަވެސް، ދަރިފުޅުގެ ހާލަތު ހުރި ގޮތުން، މިސާލަކަށް މުސްލިމް ޑޮކްޓަރުން މަނާކޮށްފަ ވަނީ ރޯދަ ހިފުން ނޫނިއްޔާ، ރޯދައިން ހުރެއްޖެނަމަ، ދަރިފުޅަށް ގެއްލުން ވެދާނެ ކަމުގެ ބޮޑު ހީވުމެއް އޮވެއްޖެނަމަ، އެފަދަ ހާލަތުގަ، އެ ދެ ހާލަތުގަ ރޯދަ ދޫކޮށްލެވޭނެ މާބަނޑު މީހާޔަށް. އޭނަ ރޯދަ ދޫކޮށްލުމަށްފަހުގަ އެ ރޯދަ ފަހުން ޤަޟޯ ކުރާނީ، ބަލިމީހުން ރޯދަ ދޫކޮށްފަ ޤަޟޯ ކުރާ ފަދައިން.